미소가 깰 줄 알았는데 안 깨네. 완성! 안녕하세요, 쌤입니다. 미소가 아직도 자고 있어요. 아파트. 너무너무 좋아. 일단은 불닭볶음면 앞에 준비되어 있고 오징어랑 팽이버섯, 새우, 그리고 여기는 버섯이랑 파고요. 이거 대창이에요. 중간에 미소가 찡찡거려갖고 좀 오버쿡이 됐어요. 그래도 바삭거릴 거라는 거. 음료부터 빨리 따고 갈게요. 미소가 깨기 전에. 오늘 중간에 미소가 깰 수도 있습니다. 오늘 좀 많이 자네요. 빛나. 방금 전에 익혀가지고. 고소해. 장갑을 껴야 돼. 오징어 귀때기부터. 맛있어. 마음이 급한데 왜 이렇게 안 까져?
오징어 대창 순대 대박. 오, 완전 맛있어. 와. 음. 어? 이게 맛있네. 기소가 깰 줄 알았는데 안 깨네. 웬열. 봐도 맛있어. 웬일이야? 오늘 웬일로 미소가 안 깼어요. 매일이 오늘만 같아라. 구독, 좋아요 눌러주시고요. 마지막까지 시청해주셔서 감사합니다. 그리고 대창은 오버쿡 때도 맛있어요.